ในรายก๋านปกิณกะแห่งธรรมะ สัพเพเหระเนาะ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ขอโต้ษเน่อ ขออภัยตวยจิ่มเน่อ ป้อออกแม่ออก บางวันบางครั้ง เสียงหายไป ว่าต๋อนเจ๊า ต๋อนบ่าย ต๋อนเย็น ระยะ 2-3 วันนี้ โดยสาเหตุไฟฟ้าดับ เมื่อไฟดับก็บ่สามารถตี้จะเอาเสียงออก เปื้อแก่ญาติแก่โยมฮับฟังได้ ต้องขออภัยนะโยมนะ ตางสถานีวิทยุต้องขออภัยตวยจิ่ม ตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ ต้องขออภัยจากญาติจากโยม ตี้เป๋นแฟนพันธุ์แต๊ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ตุ๊กเพศตุ๊กวัย ตึงหนุ่มตึงก๋ำ ตึงเฒ่าแก่ชรา วันนี้ปะกั๋นอีก เมื่อมาปบมาปะกั๋นเช่นนี้ ทุกครั้งญาติโยม เฮาจะปากั๋นไหว้พระรัตนตรัย กล่าวกำไตรสรณคมน์ เป๋นสรณะตี้เปิ้ง แล้วก็สวดมนต์ ตั้งจิตเป๋นสมาธิ แผ่ผายายบุญ ถวายเป๋นพระราชกุศลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา หรือสมเด็จพระองค์ภา ขอหื้อต้านนั้นหายจากอาก๋านพระประชวร เจ็บไข้ได้ป่วย ขอมีสุขภาพพลามัยแข็งแรงดุจดั้งเดิม ขอให้พระองค์จงมีพระชนมายุ ยิ่งยืนยาวได้ 120 ขวบเข้าพรรษายิ่งๆ ขึ้นไป ตั้งใจ๋เน่อญาติโยม ทำจิตหื้อเป๋นสมาธิ อย่าฮับอารมณ์ต่างๆ นอกจากเสียงแห่งก๋านไหว้พระสวดมนต์เท่านั้น อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ รัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโต หัง ภะคิณี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญญิจา ปาณัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชา ปิ เกลัญเยนะ ภิปิริโต จุนทะเถเรนะ ตัญเยวะ พะนาเปตวานะ สะทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะ สัพพะสังฆานุภาเวนะ สัทธาโสตถีภะวันตุเต ขอให้พระองค์จงหายจากโรคภัย ด้วยการกล่าวสัจจะนี้ ขอความสวัสดีจงมีแต่พระองค์ท่าน ขอถวายพระพร กรมอุตุได้ประกาศ บอกว่านับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันนี้ ในประเทศไทยยังมีฝนตกหลายจังหวัด 60 ถึง 80% นับตั้งแต่ตะวามาจนถึงปัจจุบันแถวบริเวณวัดหนองตองใกล้เคียง ก็มีลม มีฝนลงเล็กน้อยนะ ตะวานี้ปอนัก อุณหภูมิตะวานี้ก็ 38 39 องศา ขณะนี้ 21 องศา ป้อแม่ปี้น้องญาติโยม สิ่งตี้ควรระมัดระวังคือความร้อน แล้วก็โรควูบหมดสติ ความดันต่ำ น้ำตาลต่ำ หรือสูงมากจนเกินไป ถ้ามีโรคประจำตั๋วต้องระมัดระวัง จะไปหักโหมเรื่องก๋านเรื่องงานมากจนเกินไป โดยบ่ได้พักผ่อน นั้นก็ใค่ได้ อันนี้ก็ใค่ได้ แม่นคนเฮาทุกคนอยากใค่ได้ใค่มี แต่ต้องรักษาสุขภาพไว้ ถ้าสุขภาพไม่ดีมันก็ไม่ได้ ทำอะไรก็ไม่ได้ ญาติโยมฮู้ข่าวว่าคนเป๋นโรควูบหมดสติ ตี๋นขามืออ่อนหมด ยกตี๋นยกมือบ่ขึ้น มีนัก เต้าตี้รับกิจนิมนต์ไปงานขาวดำก็โรคเนี้ยเกิดขึ้น หนุ่มพ่องเฒ่าแก่พ่อง ก็บ่ได้จ๋ำกัดว่าจะต้องเป๋นหนุ่ม หรือบ่ต้องเป๋นแก่ เต้าตี้ไปมาก็ตึงหนุ่มตึงแก่ นับตั้งแต่ตะวันวามาจนถึงปัจจุบัน ตะวานี้กิ๋นข้าวงายแล้ว ก็อยู่ตี้วัดเนาะ บ่ไปไหน ตะวานี้ นั่งสนทนาธรรม เดี๋ยวจะอู้ฟัง ตกค่ำตกมืด ก็ไปกิจเตศน์ในงานขาวดำ คนตี้ต๋ายก็อายุเต้าเดียวกั๋น เปิ้นเกิดวันตี้ 1 กันยา 2489 ตุ๊เจ้าเกิด 7 กันยา 2489 ปี๋มาเช่นเดียวกั๋น ก็เรียกว่าถ้าเป๋นคนตังนอกก็เซลล์ บักเซลล์ แต่ว่าเซลล์ไปก่อนเต๊อะ ตุ๊ไปเต๊อะ ก็บอกไปอย่างนั้นนะ ตุ๊จะอยู่เผยแผ่ธรรมอยู่ ตี้ว่ามานั่งสนทนากั๋นนี่ก็ งานขาวดำมีตี้วัดเนาะ ก็อู้กั๋นเรื่องศีล แล้วพดมาเถิงศีลข้อตี้ 5 ข้อสุราเมรยมัชฌปมาทัฏฐานาเวรมณี อู้เถิงเหล้า อู้เถิงเมรัย เขาก็ถามว่า เอาดื่มมันเป๋นหยังก้าตุ๊ลุง มันน่ะเป๋นหยังอะ แต่มันจักเป๋นอย่างผีเบาบ่ฮู้ กำว่าโรคภัยไข้เจ็บ ก็ขาดสติ ตั้งความประมาท มันเป๋นได้หมด เพราะน้ำเหล้าและเมรัยนั้นเป๋นตี้ตั้งแห่งความประมาท เป๋นตี้ตั้งแห่งก๋านขาดสติ ก็ยังบ่ผ่อ คนเฮาเนี่ย บางคนนี่ปะเต้า ถ้าใส่เข้าไปละ มือนี่อย่างงวงจ๊างน้อยเนี่ย งมๆ ซ่อมๆ บางคนอู้จ๋าใค่หัวคะคะ ลืมไปลืมมา ตกแข้งตกขา ก็เดี๋ยวตกเก้าอี้ละ ก็ม่วนนะ อู้กับท่านเหล่านี้ม่วนดีเหมือนกั๋น เมื่อตะวาก็นั่งอู้ยมเนี่ย ก็สาบกลิ่นมามุดมากำน้อยกำน้อย เปิ้นก็ถามว่า สุรากับเมรัยนะ มันยังเหมือนกั๋นนะ เปิ้นไปแบ่งอะหยังตุ๊ลุง ก็เลยอู้ฟังว่าเมรัยนั้นน่ะ น้ำเมามันยังบ่ออกฤทธิ์แรงเตื้อ เพราะมันเป๋นเพียงแต่ของดอง จากของต่างๆ ตี้มีรสหวาน ผลไม้พ่อง ดอกไม้พ่อง ผลไม้ก็อย่างพวกไวน์เนี่ยนะ ไวน์เป๋นต้น น้ำดองน้ำหวานพ่อง น้ำดองน้ำอ้อยหรือน้ำตาลพ่อง แหนกเมาๆ เนี่ยนะ น้ำดองด้วยเครื่องปรุง ด้วยเครื่องเทศ ก็บ่าเดี่ยวเขามีน้ำเมาแบบสำเร็จรูปอะ ต้องไปต้มให้เสียเวลาเขาว่า อันนี้เป๋นเรื่องของเมรัย มันเบาหน้อยนะ อย่างเบียร์เนี่ยมันก็เบาลง แต่ละหลายขวดเข้าหนักขึ้น หนักขึ้นเหมือนกั๋น สำหรับสุรานั้น น้ำเมาตี้เปิ้นกลั่นกรองจากเมรัย จากข้าวจากหยังตี้ผสม เพื่อหื้อเข้มข้นขึ้น มีดีกรีสูงขึ้น เหล้านี่มีหลายอย่าง ตี้ทำด้วยแป้งก็มีเนาะ ทำด้วยขนมก็มี ทำด้วยข้าวสุกก็มี ทำด้วยเจื๊อของมันก็มี เหล้าตี้เปิ้นปรุงด้วยเครื่องเทศต่างๆ ท่านตังหลาย เกยมีโยมหลายคน เปิ้นทำเหล้าเสรีขาย ต้มเหล้าเสรีขาย แต่ครอบครัวเปิ้นเนี่ยบ่ดื่มบ่กิ๋น ตึงป้อตึงแม่ตึงลูก ตี้เป๋นเจ้าของนั้นนะ เขาไม่ดื่ม แต่คนเยียะก๋านดื่ม คนตังหลายตี้เปิ้นมักดื่ม เอาอดใจ๋ก็บ่ได้ ก็ถามว่า เมื่อเฮาบ่ดื่ม เฮาจะไปเยียะมันเยียะหยัง สตางค์โลดตุ๊ลุง ก็อย่างว่าสตางค์นั่นน่ะ กิ๋นวันนี้ได้ 2 วัน 3 วัน เป๋นเส้นเป๋นสาย สมัยก่อนเป๋นละอ่อนอยู่บ้านอ้อยแม่ริม อี่ป้ออาตมาภาพนี่บ่กิ๋นบ่ดื่ม แต่หันเปิ้นต้ม เอาเป๋นละอ่อนละ มันตึงเอาลงจากก๊องมาจัก จัก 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 หรอก เต้ากลั่นกรองอย่างสะอาด แล้วป้อบ่เกยแตะลิ้น บ่เกยดื่ม บ่เกยกิ๋น แต่เปิ้นก็บ่ได้ทำไว้ขาย มีก๋านมีงาน เกี่ยวข้าว หาบข้าวหลาว ตี๋ข้าว หรือบ่อั้นก็จ่อมถั่ว ปลูกถั่วเหลือง ก็หวีไหนมันสักกี่ครั้ง น้ำส่ามาก็เอามายำกิ๋นกั๋นเนี่ย ก็แปลกเนาะ ใส่ก้อยหนุ่มก้อยดิบนี่หวานดะ หวานเดียวเว้ย เอาผักกับยอดผัก อันนี้ลืมไปแล้วนะ กับน้ำพริกก็ได้อะ จะออกต๋ามครอบครัวนั่นนะ หวาน ผักกระถิน ผักกระถิน ฉะนั้นญาติโยม เนี่ย เหล้ากับเมรัยจะแตกต่างกั๋น ศีลข้อเนี้ยญาติโยม น้ำเมานี่นะ มันเป๋นน้ำตี้มีรสเมาเจืออยู่นะ มันทำหื้อคนดื่มเนี่ยมึนไปหมด น้ำเมาเป๋นของเหลว มีกลิ่นฉุน จุดไฟลุก แต่หน่อ บางตี้เนี่ย ปัดปัดก็ไฟลุกปุ๊บ บ่มีคำเมาแล้วนะ แต่ว่าร้อนกล้า มีน้ำหนักเบากว่าน้ำ แต่ว่าปนกับน้ำได้ บ่ลอยขึ้นบนหลังน้ำ เหมือนน้ำมัน ตี้เขาเรียกกั๋นว่าแอลกอฮอล์ ก็สรุปว่าสุรากับเมรัยเนี่ย เมื่อดื่มแล้วย่อมหื้อโต้ษ เถิงหกประก๋าน ฟังไว้ก็ดีเน่อ อันนี้กำอู้ตี้สนทนากั๋น นึ่ง ต้องเสียทรัพย์แน่นอน สอง ก่อก๋านทะเลาะวิวาท สาม เป๋นเหตุหื้อเกิดโรค สี่ เป๋นเหตุหื้อเสียจื้อเสียเสียง ห้า เป๋นเหตุหื้อก๋านประพฤติมารยาทบ่ค่อยดี หก เป๋นเหตุทอนก๋ำลังสติปัญญา เนี่ย เปิ้นก็ได้ชี้แจงเถิงโต้ษเถิงหกอย่าง โยมตี้นั่งสนทนา ว่าตึงอย่างต้านพระครูว่าแต๊เนาะ นี่จะย้าง จะย้าง มันบ่ย้างนะ มันเป๋นนิสัยของผมนะ โอ้ ขอเมตต๋าเต๊อะโยม มันอยู่ตี้ตั๋วเฮา อยู่ตี้จิตตี้ใจ๋กะ ถ้าใจ๋เฮาบ่หวั่นไหวไปต๋ามสิ่งเหล่านี้ บ่เก็บมาเป๋นอารมณ์เหียอย่าง มันตัดได้หยุดได้อย่างง่ายดาย บ่ต้องไปเสี้ยงสตุ้งสตางค์อะ ต้องไปบำบัดไหน บำบัดตี้ใจ๋ตั๋วเองเนี่ย กำนี้ผมจะลองก่อนเนาะ ตุ๊ลุงเนาะ ถ้าลองได้ผล อย่ามาบอก เฮาก็ โอ้ อนุโมทนาสาธุก่อนเน่อ ถ้าหยุดได้นี่นะ บ่าแล้วเปิ้นก็กราบพระ กราบอาตมาภาพลา ฮ้อ เตียวปัดส่งปัดเส้ง เฮากั๋วมันตกขั้นไดแต๊ๆ ระวังเน่อ ระวังเน่อ สบายมากเลยเนาะ สบายมาก มาเถิงก๋างข่วงวัด ล้มลง สบายมากอะ เขาก็จ้วยกั๋นพยุงขึ้น แล้วก็ใส่รถ แล้วก็ปิ๊ก เออ เนี่ย โยมตังหลาย มันก็เป๋นเรื่องของมนุษย์นะ เรื่องธรรมชาติของมนุษย์ มันตึงมาอย่างเงี้ย ฉะนั้นก็จะไปห้ามกั๋นอย่างเด็ดขาดว่าได้ แต่ว่าจะไปขัดใจ๋กั๋น มันจะไปขัดแย้งกั๋น ฉะนั้นถ้าเปิ้นมาถามอาตมาก็ตึงบอก เปิ้นถามเปิ้นนี้มา เฮาก็อู้จ๋ากั๋นฟังไป เจื้อก็ต๋าม เจื้อก็ต๋าม 100 คน 1,000 คน ได้สักสองสามคนก็ดีอกดีใจ๋ละเนาะ ฉะนั้นสิ่งเหล่านี้จึงฝากไว้กับญาติกับโยม นำไปกึ๊ดดูเน่อ น้ำหมู่นี้ปาไปได้ทุกสิ่งทุกอย่างนะ อันตี้ว่าอึว่าทำนี่นะ อายเปิ้น ลองใส่เข้าไปเต๊อะ มันตึงอายเต้นออกมาเป๋นลวงเป๋นลายอะ อย่างใดก็ได้ตังนั้นอะนะ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาก็ปอสมควรเน่อ ก่อนจะจากก็ขอบอกบุญหน่อย วันนี้วัดสะหลีสุพรรณ ตำบลหนองแก๋ว รองเจ้าคณะอำเภอรองเฮาเนี่ย เปิ้นจะได้บรรจุพระธาตุบนเจดีย์ตี้เปิ้นสร้างเปิ้นแป๋ง เพราะว่าเปิ้นก็สรงน้ำธาตุเปิ้น วันนี้จะบรรจุพระธาตุ อาตมาก็จะได้ไปเจริญพุทธมนต์ ได้บรรจุธาตุร่วมกั๋น ขอความผาสุกความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมต้านผู้ฟังทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง พบกันใหม่โอกาสหน้า เจริญพร ให้เกิดความทุกข์ กายของเราเป็นเหตุให้เกิดความทุกข์ จิตของเราเป็นเหตุให้เกิดความทุกข์ มันก็วกไปวนมา